ఇప్పుడున్న పొల్యూషన్కి ఇప్పుడున్న పరిస్థితులకి చాలా మంది పిల్లల్లో ఈ అడినాయిడ్స్ టాన్సిల్స్ ఎంత పెద్దగా అయిపోతున్నాయంటే గాలి పీల్చుకోవడానికి కూడా ఇబ్బంది అయ్యే అవకాశం ఉందండి. అడినాయిడ్స్ టాన్సిల్స్ పెద్దగా అయిపోవటం వల్ల గ్రేడ్ 3 గ్రేడ్ 4 అంటాము, పెద్ద పెద్ద అడినాయిడ్స్ పెద్ద పెద్ద టాన్సిల్స్ ఉండటం వల్ల అన్నం మింగటానికి ఇబ్బంది, గాలి తీసుకోవడానికి ఇబ్బంది, నిద్రలో గురక పెట్టడము, ఇలాంటి ప్రాబ్లమ్స్ అన్ని ఎక్కువ వస్తున్నాయి. అంటే కొంతమందిలో ఫ్రీక్వెంట్ గా టాన్సిలైటిస్ కూడా వస్తుంటుంది. సో పిల్లవాడు గురక పెడుతున్నాడు అంటే అది అబ్నార్మల్ అండి. దానికి ఖచ్చితంగా మనం ఎవాల్యుయేషన్ చేయించుకోవాల్సి ఉంటుంది. గ్రేడ్ ఆఫ్ అడినాయిడ్ ఎంత ఉంది, గ్రేడ్ ఆఫ్ టాన్సిల్ ఎంత ఉంది అనేది చూసుకోవాలి.